বুঝাইয়া মাত গুলা আরম্ভ করতাম, মেইন মাত, মানুষ বওয়ার বাদে, এখন জাগা তো নাই। এখন যে মানুষ অনুযায়ী উঠিয়া যায় না, এই কিতা অইছে? ব্যাপারটা তো আসছে, মাথা যায় না, চিন্তা করে বলো। ওয়াজ করা যার না, মাঝে ওই দিন মাথা যন্ত্রণা, এখন চিন্তা যাই না, কি করতে মানুষ। ভাই অকল, আপনারা যাইন যে ভাই জাগা পায়, একটা আল্লাহ করি বউক্কা কিতা হোক। এখন তো আর জাগা দেওয়া যার না, বাড়িতে ভাই বউক্কা ইনশাআল্লাহ। মেইন মাত আরম্ভ অইবো, আপনারা ধীরে ধীরে বওয়ার বাদে। আল্লাহ তাবারাকা ওয়া তাআলা আমরারে মান আর হুশ করে দিয়ে আমরা মানুষ। মান আর হুশ মানুষ আমরা। ہم ہندو بنے گا یا مسلمان بنے گا، انسان کی اولاد ہے، انسان بنے گا۔ हमें इंसानियत चाहिए, हमें मानवता चाहिए। আল্লাহর শুকরিয়া আদায় করা দরকার, আমরা লাগি লাজিম। আল্লায় আমরারে ইনসান বানাইছইন, হায়ওয়ান বানাইছইন না, মহিষ বানাইছইন না, গরু বানাইছইন না, ছাগল বানাইছইন না, বিচ্ছু বিল্লি বানাইছইন না, আল্লায় মুশরিক বানাইছইন না, ইহুদি বানাইছইন না, নাসারা বানাইছইন না। আমরারে জন্মগত, আমরার বাপদাদা মধ্যে করি মুমিন বানাইছইন আল্লায়। বলরা, الذين يؤمنون بالغيب, তোমরাও মুমিন, যারা অদৃশ্যমান আনাগোনায় আমাকে ঈমান এনেছো, ويقيمون الصلاة, আর আমি আল্লাহর কায়েম অইলে আমারে ডরাইয়া নামাজ পড়ো। আয় আল্লাহ তাআলা, আমরারে নামাজর জিন্দেগি আতা করো, তোমারে ডরাইয়া, কও আল্লাহুম্মা। আপনারা আওয়াজ কমাউক্কা, আপনারা আওয়াজ কমাউক্কা। মাত আরম্ভ অই গেছে কি, এটা কিছু সমঝে নিতে পারছে না, মোবাইল লাগাই রাখো। কিতা কথা, মোবাইল করে নিয়ে কোনো ফায়দা নাই। কোনো করে নেও। ই বড়িয়া খবরও যাইবো আর আইয়া সওয়াল করবা। পুরা বাচ্চা উঠে না, তো হুজুরে হাসাও করবে। আর মোবাইলও নিজে মোবাইলও ইউজ করে ভাই। কাজ দিত না, নামাজও কাজ দিত না, খবরও কাজ দিত না। পেয়ারা হাজিরিন, আল্লাহর নবী পয়গম্বরে ইসলাম, মসজিদো আপনারা মাত যদি কমাইন না, কিন্তু বয়ান করিয়া বুঝাবে। মসজিদর মাত কমাই দেবো, আমার কাছে জ্ঞান দেবো, আমার কাছে জ্ঞান আছে? আছেই হলো। নারে তকবীর! নারে তকবীর! নারে রাসূলুল্লাহ! আল্লাহ টঙ্গিয়া জামে মসজিদর কেন তো নাম আমার আগর জানা মতো হলারঘর কইতা না। হলারঘর জামে মসজিদর বাৎসরিক ওয়াজ আল্লাহর নবীজি ফরমাইন না, 40 জন মানুষ যেন এখানো অয়। কিন্তু একজন আল্লাহর ওলি থাকো জানি, ওলির খাতিরে আল্লাহ তাআলা তারারে মাফ করি দেয়। কউক্কা সুবহানাল্লাহ। তো আমি পয়লা তো মাত আনছি আপনারার সামনে, ইমানর গাছ লাগাইয়া কইছি আমরা কলিমায়ে তাইয়্যিবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমরা আরবি যতটা জানি, দেখউক্কা, একেবারে আত্তাহিয়াতু থাকি লাগাইয়া, আলাম তারা থাকি লাগাইয়া, তাশাহুদ থাকি লাগাইয়া, যা পড়াশোনা নামাজো আরবি নাই। কবরো যাওয়ার বাদে আরবি জানা লাগতো নায়, অটোমেটিক আরবি, অটো আরবি। ফিরিস্তা অকলে মাতাইবা, "ইয়া আব্দাল্লাহ, কুল মান রাব্বুকা, কও তুমার আল্লাহ কে।" বুলে, "আমার মোবাইলো রইছে। আমি আমার হুজুরে বউত বছর বাদে পাইছিলাম, 15-16 বছর বাদে। আমি হ্যান্ডেল অগু ধরছি, বারবার কওয়ার বাদেও আমি এগু লাগাইছি না।" ওই যে এখন কিছু আপনারে জিগাই আমি কিতা কইছি কইতে পারতাম না, আপনে মোবাইল করতাম না। বিলকুল কইতে পারতাম না। যত মোবাইল যত জিগাই কিতা কইছি কও চাই। আর যদি অগু লাগাই যাও, যে ও ডাউনলোড অইবো ইনশাআল্লাহ, ব্রেনো ডাউনলোড অইবো। কাম অইবো। আর যেহেতু আমরা একদিন কবরো যাওয়া লাগবো, কবরো যাওয়া লাগবো না, একদিন না একদিন যাওয়া লাগবো না, তারা আর বাড়ি আইবো। আর বাবার বাদে তিনটা সওয়াল করবো, তিনটা মাতিমু আমি। লাগে পরে ধরবা আপনারা। আর যদি মোবাইল ধরবেন, কিন্তু খেয়াল রাখবা যাতে যেহেন গাড়ে মেমোরি আল্লাহ দেওয়া মোবাইল, কিন্তু মাথা নাই, কিন্তু মোবাইল আর কৌতে চিনা কই দিল, ইখান সিল। যত পড়াশোনা, সারা অনু ডাউনলোড দেবা। ইনশাআল্লাহুর রহমান কাম অইবো। ভাই অকল, বুজুর্গ অকল, একজন মানষে এক রাকাত নমাজো সারাদিন যদি খালি গরু গরু কয়, ঘুমো গরু কইবো। ছাগল ছাগল যদি কয় সারাদিন, যে ঘুমো ছাগল কইবো। মাছ মাছ কয়, ঘুমো মাছ কইবো। গাছ গাছ কয়, ঘুমো গাছ কইবো। কইবো না? একজন মানষে যে নমাজ পড়ে, এক রাকাত নমাজো, খালি একখান নমাজ, এক রাকাত নমাজো রব কয়, ইগুরে কবরো যাইয়া কইবা, "মান রব্বুকা", ইতে কইবো নি, "আনো আমার উক্কা"? উক্কা কইবো নি? না। ওই যে কুন্তা মাততো না, ও আগে বুঝাইছি। একজন মানুষে সারাদিন যদি পানি পানি কয়, এক সারা 24 ঘন্টা, কিন্তু ঘুমো পানি করবো, ঠিক না বেঠিক? ঠিক আছে না? যেগে এক রাকাত নমাজও খালি দিনে রাইতে কয়বার নমাজ? 17 বার নাই? 17 রাকাত নাই? ফরজ। বাকি বিতির রইল, ওয়াজিব রইল, সুন্নত রইল, কইলাম না। 17 রাকাত ফরজ বলতে এক রাকাতও যদি 11 বার খালি রব কয় এক মানুষে, যে ইগুরে খবর আছে, কইবা, "মান রব্বুকা", ইগু তো রব কইব। কখন একবার সুবহানাল্লাহ। মাত বুঝছেন না, বুঝাইয়া দিয়া। পয়লা নমাজ আরম্ভ করলো, নয়টা তুলিয়া লিলিয়া তেলা করিল, সেটা। সুবহানাকা বলে আরম্ভ করলো। আলহামদুলিল্লাহি রাব্বিল আলামিন। পয়লা রব একবার কইল। রব্বিল আলামিন একবার কইল না নি? এক রাকাত আরম্ভ করতে। সূরা উরা করিয়া যাইতো রুকু। ইয়া সুবহানা রব্বিয়াল আযীম কইল তিনবার। রব আরো কয়বার কইল? রব্বিয়াল আযীম। তিনবার কইল। পয়লা একবার কইল, কইল চাইরবার। সামিআল্লাহু লিমান হামিদাহ কইল। কইয়া রব্বানা লাকাল হামদ কইয়া যাইতো না নি সইজদাত, আরো একবার রব কইল। হিসাব রাখুন জানি। চাইরে আর একে পাঁচবার খালি রব কয়। এক রাকাতে কইছে না। সইজদাত গেছে গিয়া সুবহানা রব্বিয়াল আ'লা, আরো তিনবার কইল। রব তিনবার কইল না নি? সুবহানা রব্বিয়াল আ'লা, আরো তিনবার। পাঁচে আর তিনে আট। উঠিল, এক সইজদা করিয়া, আল্লাহু আকবার, আল্লাহুম্মা গফিরলি ওয়ারহামনি কইয়া, আবার সইজদা যাইতো না নি? আবার সইজদা দিয়া কমেও তিনবার সুবহানা রব্বিয়াল, রব তিনবার কয়। আটে আর তিনে কত অইল? 11 বার যদি আল্লাহর পেয়ারা বন্দা উম্মতে মুহাম্মদী ময়নায় যত বড় গুনাহগার হোক, নমাজ তার নমাজ, গুনাহ তার গুনাহ, বেড়ে গেলা। নমাজ, নমাজ। আল্লায় কইলা। আমি কইয়ার না, একটু বাদে আপনারারে আয়াত পড়িয়া কইমু। আল্লায় কইলা, নমাজ, নমাজর জাগা, গুনাহ, গুনার জাগা। এখন যত বড় মক্কার হোক আর নেককার হোক আর গুনাহগার হোক, এক রাকাত নমাজও যদি খালি রব 11 বার উচ্চারণ করে, যে ই মানষে 17 রাকাত ফরজও কতবার রব উচ্চারণ করে? মাত বুঝাইছি নি? কইবা না একবার সুবহানাল্লাহ। ও মরার বাদে আপনার মোবাইল ইটা কামাইতো। আপনার পিছে যাও যদি নিবা, আইয়া কইবা, পয়লা সওয়াল করবা, মান রব্বুকা, তোমার রব কে? রব কইবা। মান আল্লাহ কইতা নায়, আল্লাহর অন্যান্য নাম কইতা নায়, রব শব্দ কইবা। কথা তো ঘুরি ঘুরি অর্থ এক। ওই যে সওয়ালটা করবা, কবরো হুনিলে বালা করি, মান রব্বুকা। 11 বার এক রাকাতো গেছে খালি রব। পুরা দম লইব? না, দম লইতো নায়। ইটা লগে লগে কইবা, রব্বি আল্লাহ। পরীক্ষা ওর খুশি। 2 নম্বরে কইবা, মা দীনুকা, তুমি কোন মজহব মানি আইছো, কোন? লগে লগে আল্লাহর বান্দা কইবা, দীনি আল ইসলাম, আমি ইসলাম ধর্ম। আমারে আল্লায় ইসলামর রঙে রঙাইছো, রঙে রঙাইয়া রাখছইন। নবীজির শরীয়ত লইয়া, ফিরিস্তা অকলে কইবা, বড় বালা মানুষ, আরবিতে কইবা, মারহাবা, সাদাক্তা ইয়া আব্দাল্লাহ। বালা মানুষ। 3 নম্বরে কইবা, মা নবিয়্যুকা, মান হাজা রাজুল, নবীজির ছবি ফটো দেখাইবা। বাংলাদেশ ছবি বই, সব সময় ছবি বইয়া বইয়া রাখছে ছবি। তো ফটো দেখাইবা, ওরা এত দেখে। ছবি দেখাইয়া কইবা, মান হাজা রাজুল, এনে চিনো নি? ওই যে আমরা কলিমা, আত্তাহিয়াতু পড়তে সময় আঙ্গুল উঠাই গেলি, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ বলছি। ও ওকে কাম দিব। ওগুলো লগে লগে উঠি দিব। আর ওরা ইশারা করিয়া কইব, "হাজা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" ফিরিস্তা অকলে কিতা কইবা জানো নি? শাবাশ বেটা আব্বাস। আমরা মানে, ইলা কইতা নায়। আমি যারা তকবীর আব্বাস কই, নবীজির চাচার নাম। কইবা, "সাদাক্তা ইয়া আব্দাল্লাহ, মারহাবা, আল্লাহুম্মা রফা দারাজা।" সত্য কইছো তুমি, না উত্তর। তখন তারা যাইবা কি? মালেকানো আপনার রুহ লইয়া, আর ইল্লিনো যাইবা গিয়া, নেক রুহ লইয়া, ইমানদারর রুহ লইয়া। আর কইবা, যাইতে সময় একটা শব্দ কইবা কিন্তু, নাম, তার নাম, নাওমাতিল আউন। ঘুমাই যাও, তোমার একটা ডিস্টার্ব, ও কথা কইয়া দিবা। কিন্তু না, সওয়ালর জবাব আপনি সঠিক দিলেছেন, আপনি আসি। কইবা, নাম, কেন নাওমাতিল আউন? ওলা ঘুমাই যাও তুমি, যেলা দুলহাত আর দুলহরিরে লইয়া নিশ্চিন্ত ভাবে ঘুমায়, কেউ ডিস্টার্ব করে না। এ আল্লাহ তাআলা, কবরর সওয়ালর সমান প্রশ্নর আনসার দিবার নমাজর জরিয়া আপনে কইছো, আমরার ব্যবস্থা অইযিবো, তৌফিক এনায়েত করো, কউক্কা আল্লাহুম্মা আমিন। আব্বা, মেইন বিষয় আলোচনা চাইছি, মানুষ নিরিবিলি বই গেছে, মানুষ নিশ্চিন্ত অই গেছে, যে যেন বইবার জাগা পাইবার পাই গেছে, যে বইবার জাগা পাইবার পাই গেছে, আর তো জাগা নাই। আপনারা জেহেন, মন, দিল আমার বায় আছে? জি। ওয়াজর মজলিসো বইলে হকল পয়লা ফায়দা, 72টা ফায়দা, ই মাহফিলটা রজবর মাস নায়। আরবিতে রজব মাস নাই, অউ মাসর 27 তারিখ আল্লাহর নবীর মেরাজ গেছে। এখতেলাফি মতানৈক্য আছে, বেলেগ কথা, তবে অউ মাসো গেছে। নবীজির মেরাজ কমেও 17 বার অইছে, আমরা জানি একবার অইছে। বড় মেরাজ যেটা, বড় মেরাজে কুবরা, ডাইরেক্ট বাইপাস নায়, ডাইরেক্ট আল্লাহর রসুলরে সিজারিং করছইন, ডাইরেক্ট কাটিছইন। এরাও বিদেশি ডাক্তার অকল, ইটা দেশি জমিনর কেউ নায়। ই পয়লা আসমানর নায়, বাদর আসমানর নায়, এর বাদর আসমানর নায়, এর বাদর আসমানর নায়। 7 নম্বর আসমানর উপরে যারা ফরিস্তা অকল, আর সারা ফরিস্তা অকলর যে লিডার, হযরতে জিবরিলে আমিন, তাইন আরো ফরিস্তা অকল, স্পেশাল ফরিস্তা যারা জমিনো জীবনে আইছইন না, অউ এরা নবীজিরে কাটাকাটি করি আল্লাহর কুদরতে এর বাদে লইয়া গেছইন যে মেরাজ, অউ মেরাজর নাম অইলো মেরাজে, বড় মেরাজ, মেরাজে কুবরা। বাকি এখতেলাফ আছে, কেউ কইরা 11 বার অইছে, কেউ কইরা 17 বার অইছে। মেইন মেরাজ, মেরাজ অইয়া আমরা রোজা রাখি যে, আমরা নমাজ পড়ি, ই মেরাজ একবার অইছে, অউ মাসো অইছে রে ভাই। আল্লাহর নবী পয়গম্বর ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা কিতা ভাবছি? আমরা কিতা ভাবছি? ই নবীর দ্বীন আর হজ ছাড়া উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজা করে আল্লাহ নবী বিনে উপায় নাই, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজা করে আল্লাহ নবী বিনে উপায় নাই। দিল খুলিয়া মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ। আপনারা মনে করেন, নেতার লগে আইয়া জিকির উকির করাইন, আর তো আমরা করি। একবার যত বড় গুনাহগার হোক, একবার ই জিকির করার বাদে আসমানো মালায়ে আলাত আমরা প্রত্যেক মানুষের এক একটা ঘন্টি আছে। স্কুল, কলেজ, মাদ্রাসা যারা ঘন্টি থাকে, ও ঘন্টিত আওয়াজ হয়। কোন ইমামর গাছ লাগাইয়া দিয়েছি। আর ইগুর আমল গিয়া, ডাল গিয়া আসমানো লাগছে। ফরিস্তা অকলরে আল্লাহ তাআলায় জিগাইন জানার বাদে ও যে কিন্তু আওয়াজ হয় কেনে? বলে, জমিনো আপনার বন্দা অকলে সব থাকি বড় যে জিকির, ও জিকির অগু কররা। আল্লাহ তাবারক ওয়া তাআলায় ও সময় আমরারে তান রহমতর নজরে মাফ করি দিলে, কউক্কা সুবহানাল্লাহ। আল্লাহরে পাইবার লাগিয়া, জান্নাত খরিদ করবার লাগি মাত্র এক ব্যবস্থা, এক রাস্তা। আর জাহান্নাম খরিদ করবার লাগি, শয়তানরে বন্ধু বানাইবার লাগি, শয়তানরে পার্টনার বানাইবার লাগি, শয়তানরে দুস্ত বানাইবার লাগি বহুত ব্যবস্থা। জাহান্নামো যাইবার রাস্তার অভাব নাই। और जन्नत में जाने के लिए, जन्नत वाली सीट अगर ओके करना है, कन्फर्म करना है, তাহলে এক ব্যবস্থা, এক রাস্তা, ইহদিনাস সিরাতাল মুস্তাকিম। মাত বুঝছেন নি? বুঝাইতে পারছি নি? জন্নত পাইবার লাগি, আল্লাহ পাইবার লাগি বিকল্প কোনো ব্যবস্থা নাই, এক রাস্তা, এক ব্যবস্থা। আর দুজখ পাইবার লাগি, জাহান্নাম পাইবার লাগি বহুত সারে ব্যবস্থা, বহুত রাস্তা, কোনো অভাব নাই। আল্লাহ তাআলা কইরা, জন্নত তুমি যদি খুব সুজাসুজি, ইজি হিসাবে কনফার্ম করতে চাও, মাত্র একটা আমল। কয়টা আমল? কয়টা আমল? জন্নত পাইবার লাগি। আমলটা কইতাম নি? রাইত হুতিতে সময়, হুতার টাইমে, 2 মিনিট সময় মনে অইবো নি? মিনিস্টার মোবাইল দিয়ে কথাটা কইলা যাবা, তুমারে সকালে আবার জরুরত ব্যবহার করো, তুমি তো জরুরতর জিনিস। কয় মিনিট সময় মনে রাখবা? 2 মিনিট। হুততে সময় আলহামদু সূরাটা তিনবার, কুলহু আল্লাহ তিনবার, দুরূদ শরীফ তিনবার, আস্তাগফিরুল্লাহ তিনবার। বেটা মানষে, বেটি মানষে, পড়িয়া হুতি যাইবা আল্লাহর নামে। ও জন্নতর টিকেট ওকে অইযিবো, কউক্কা সুবহানাল্লাহ। ওটা কিলা ওকে অইবো? আল্লায় তান জালাল ও জামালর কসম খাইয়া কইরা, যে বন্দায় রাইত উঠিতে ও আমল করবো, বুখারী শরীফর রিওয়ায়াত। ও ভাই, মোবাইল তো ধরতো ধরতো হুনরায় না, আবার লাইটও মাররায়, তুমি বড় বেয়াদব রে, ও মাথার চলতিও নাই। বারবার কইলাম যে এই মোবাইলে কোনো কাজ দিত নায়, লাইট মারতে মাথার চলতিও আনছে না, ও দিয়ে গেছে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা জানি না, এই শব্দটা কমপ্লিট আরবি, পরিষ্কার করা। ভোট এই ইনকিলাব জিন্দাবাদ কই জানি, এটা কিন্তু পরিষ্কার করা। আমরা জমিনো আল্লাহ আল্লাহ করলে, জিকির করলে, তারা আমরারে নারা দেয় এখনো। মাত বুঝছইন নি? আমরা ইনকিলাব জিন্দাবাদ দেই না নি? দেই। এই শব্দটা কিন্তু পরিষ্কার। আমরা জমিনো জিকির করি, ওয়াজর মজলিসো বই, আল্লাহ আল্লাহ করি, ফিরিস্তা অকল খুশ অইয়া, ইখানর অর্থ তো আমরা জানি না। ইনকিলাব জিন্দাবাদ। ইনকিলাবের অস্ত্র মোদের লা ইলাহা ইল্লাল্লাহ। পরিবর্তন যদি আনতে চাও, ইনকিলাব আনতে চাও, পরিবর্তন আনতে চাও, নিজরে নিজে পরিবর্তন করতে চাও, তাহলে একমাত্র এক আলা, এক হাতিয়ার, এক ব্যবস্থা, ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়, খোদার বেহেশত তুমি এমনে এমনে পাইবায়। ও সুবহানাল্লাহ। কত সুজা, আচ্ছা, অত কঠিন। ইল্লাল্লাহুর চাবি দিয়া সাধন খুঁটা খুলিবায়, খোদার বেহেশত তুমি একেবারে ইজি হিসাবে পাইবায়। আগে বলছি জানি, জান্নাত জেসে নিয়ামত, ইমান জেসে দৌলত, ইসলাম জেসে নিয়ামত, আর সব থাকি সুখ বড় নবীজির উম্মত, তিনটা নিয়ামত আল্লাহ তাআলায় মুফত দিছেন, মাগনা দিছেন আমরারে। এখন যদি তো নিজর কপালো নিজে কুড়াল মারি, ইটা আল্লাহর নিজর নাই হুশ, নিজর হুশ থাকা লাগবো। আল্লায় কইরা, ইহদিনাস সিরাতাল মুস্তাকিম, তুমি এখতিয়ার করো, রাইত উঠিতে ও 2 মিনিটর আমলটা করি যাও। আশা করি আর আপনারা কিতিয়া নিকরা মনে করি। দুনিয়ার কথা কই না বা, হুজুর বহুত দিনে আইছইন, আমরা টঙ্গিয়া খুব খুশি তো কইছইন না, মাত্র 2 মিনিটর আমলে তো কইছইন। বাদ বাকি যেটা চাও, ঢুকতে সময় মোবাইল হরাইয়া দিয়া কিন্তু বাদে যদি আমার মোবাইল চাইতে হইতো না। মোবাইল বন্ধ করি দিতা। আর উঠতে সময় আউযুবিল্লাহ, বিসমিল্লাহ করিয়া তিনবার আলহামদুলিল্লাহ কি রব্বিল আলামিন আমিন পর্যন্ত। আর কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ তিনবার। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ তিনবার। আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ তিনবার। ও একেবারে ইজি, একেবারে সুজা 2 মিনিটর সময় দুইটা আমল, ও আমলটা করিয়া তো ঘুমাই যায় আল্লাহর নামে। আল্লাহুম্মা বিইসমিকা ওয়া আমুতু ওয়া আহইয়া যদি পারইন ভালা কথা। আর যদি পারইন না, আল্লাহ তোমার নামে ঘুমাই দিয়া আমরার মায়ের বাসায়। ও আমলটা বেশ নায়, 7 দিনে হাফতা হয়, করিয়া দেখো বা, কোনো একটা মেসেজ আইবো আপনার। সারা বডি যেটা ফিল হইবো আপনার, মেসেজ আইবো। আল্লাহ কইরা এই আমল যে করবো, আমি তারে সুজা রাস্তা ইহদিনাস সিরাতাল মুস্তাকিম নসিব করবো। আর ইহদিনাস সিরাতাল মুস্তাকিম যদি নসিব হই যায়, উল্টা বেড়া হয়ে গেছো। আল্লাহ কইরা, ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন। আল্লাহ যার কারণে এনাফ, আল্লাহ যথেষ্ট। আল্লাহ বললে, আমি আমার বন্দার জিম্মা লই নিলাম, আমি নিজে তারে সহায় করমু, জীবনে মরণে কবরে হাশরে, বিশেষ করি শয়তানর চক্রান্ত থাকি। আচ্ছা, হোক আর সারাই মাথা, আল্লাহ যদি কোনো জিম্মাদার, ইমানর চিন্তা আছে, চিন্তা থাকতে পারে না। আল্লাহ জিম্মা নিত। বলে, যে রাইগো আমলটা করিয়া উঠিব 2 মিনিট সময়, বেটা মানুষ হোক, বেটি মানুষ হোক, আমি আল্লাহ নিজে তারে দায়িত্ব লইলে, আমার আল্লাহ যার দায়িত্ব লইবা, এরে তো আর শয়তানে ইডি ইডি বিন্নাতে কোনো ভাই দিতে পারতো না, বালাইতে পারতো না। আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস, কোন ওয়াসওয়াসা ডালে, তাহলে ইখান ডিলেট হয় না। ইখান রিজেক্ট হয় না, লাইফ টাইম। কোনো মাত এখানে 1 মিনিট বুঝে আপনারা খেয়াল করলে বুঝবা। ওই যে পয়লা বললাম, ইখান সিনা, ইখান সিল। পড়াশোনা যা করি, রবর কথা কইছি 11 বার রব, ও যাও করি, কোনো ডাউনলোড নেই। এখান কথা আপনারা আরো স্মরণ করি দেই। কলিমায়ে তৈয়বা যে সময় হুরকালা পড়নেওয়ালা হইছে আমার ছোট, পয়লা মেসাবর কাছে যাওয়ার কথা কইছেন নি? কয় বা, কলিমায়ে তৈয়বা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, যাও খাইতে আইও, ওলা কইছেন নি? কিলা হইতো? রটাইতো। আমি পুরো মাতলে আপনারা বুঝবা। ও ওলা রটাইতো। কলিমা, খালি তো ছোট লোক, কেউ সন্দিত হতো নাই। কিন্তু কয়েকদিন রটাইতো। বারবার রটাইতো। কলিমা তৈয়বা, লা ইলাহা ইল্লা কেনে? একবারে ঢুকাইলে তো অয়। অউ সিমো, আল্লায় দেওয়া যে সিনা যেখান কই, অউ সিমো অ্যাক্টিভ করছে। আমরা নম্বর এগু লেখতে সময় এক লগে হাতুড়ি নোনা মারি নি? না, ওয়ান, টু, থ্রি কইয়া পারি না নি? কথাটা বুঝো, কিন্তু কয়টা কথা? বিদায় অউ কলিমা অগুরে এক টুমা, এক টুমা করিয়া, অ্যাক্টিভ করিয়া, অ্যাক্টিভ করি দিছেন। জীবনে ডিলেট অয় না, রিজেক্ট অয় না, ইয়াদ রাখবা। শয়তানে যতটা করো, কলিমা পড়নেওয়ালা যে অ্যাক্টিভ করি দিছে, আর রিজেক্ট অয় না, ডিলেট অয় না। এর লাগি যত গুনা করো, তার সামনে কইয়া দেখিও বুলে, নবীজি মিছা, বা আল্লাহ মিছা, অখান তাকে কইয়া দেখিও লাগে, নমাজ পড়ুক না, রোজা রাখুক না, কুন্তা করুক না, জুয়া খেলা, চেষ্টা করুক। মুসলমান তো, যেদিন যেটা ক্যারেম বোর্ড খেলাইছিলা, ও তার সামনে কইয়া দেখিও, পিওর আল্লাহ, পিওর খুদা, এক কথা খালি কইয়া দেখিও, ফিট লইয়া আইতে আছে। মাত বুঝছইন নি? ক্যারেম বোর্ড খেলা কোনো কুন্তা কইবে, এমনি নমাজ রোজা কইবে, কুন্তা কয়, খুদা নাই, আল্লাহ নাই। লাগাই দিব, চাপড়া, চাপড়া, চাপড়া লাগাই দিব না। খেলে, খেলে। ইগে নমাজ পড়ের না, ইগে রোজা রাখের না, উভয় মুখে ক্যারেম বোর্ড খেলার, মার্বেল খেলার, 8 টাকা 5 টাকা। তার সামনে আল্লাহরে গালি, কুরআন শরীফ, নবীজিরে কুন্তা কইয়া দেখিও, ফিনিশিং করি দিব। কারণটা কি? কারণ অইলো অ্যাক্টিভ করি দিছে। কলিমার আওয়াজে তারে সাকার। কলিমা তাইয়্যিবা, লা ইলাহা ইল্লা, যত বড় গুনাহগার, কলিমা তো অ্যাক্টিভ করি দিছে। ও আল্লাহ তাআলা কইরা, এগু অ্যাক্টিভ করছি না। আমি জগৎ সৃষ্টি করবার লক্ষ কোটি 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 বছর আগে আলমে আরওয়াহ তুমরারে আমি কুরআন শিখাইছি। খবর আছে, সুবহানাল্লাহ। জমিনো আইয়া নায়। ইটা দুনিয়া কাম শুরু, সারা মানব দানব বানাইবার আগে, আদম বানাইবার আগে, লক্ষ লক্ষ বছর আগে আল্লায় আলমে আরওয়াহ, আল্লায় আমরারে কুরআন শিখাই দিছইন, সব অ্যাক্টিভ করি দিছইন। বিদায় অউ কারণে আমরা এখন আল্লাহর কালামর কতটুকু মর্যাদা, যত বড় গুনাহগার হোক, নবী আল্লাহ তুলিয়া কোনো মানুষের সমালোচনা করে না। হনু বাতাইছইন, "আলাস্তু বিরাব্বিকুম?" আমি তুমরার রব নি রে, কোরআন আয়াত পড়িয়া। আমি তুমরার রব নি, সারা রুহে একলগে কইছি, নবীজিরও রুহ আছিল, আদমরও রুহ, সারার আছিল, তবে পয়লা নবীজির রুহে কইছে। ই নবীর উম্মত নানি আমরা? আমরা আগর গাইছো, আমরা আগ বাড়াই রাখি। ও আমরা সারায় উঠিয়া কইছি, "কালু বালা।" জি অয় আল্লাহ, আপনে আমরার রব। আমরা তো সারা আরবি পণ্ডিত। মরার বাদে কেউ কোনো আমরারে মাতায়, বুঝুন? মরার বাদে আমরা তো সিলটি দুনিয়ার ভাষায় মাতিছি, মরার বাদে আরবি জানবো কিবা? ইটা তো নেশা করে লাগে। না, না, না। আমরা দুনিয়ায় আইবার কত আগে আল্লায় আরবি অনুযায়ী দুনিয়াত আইছি, আবার বাদে উভয় না আজান, সারা বডি আরবি। না অন্য কোনো ইংলিশ? এগুলো কইবা English international language ভাষা। ইন্টারন্যাশনাল ভাষা। আরবি ইন্টারন্যাশনাল ভাষা। ইহকালে পরকালে যে ভাষাটা চলবে, পরকালে তো আরবি খবর জানি লাগাইয়া। কইবা আরবি জানি না, জানি। নেশা বলে পুরা বেশ জানো। আমার রুহানি জগত আরবি জানি গেছি, ওগুলো আল্লাহ কইছে। জমিনো আইছি, আবায় মাইয়ে দাদিয়ে গুসল করিয়া নানি কাটিছে নাকি নানি লইয়া বইছইন। পয়লা যে লম্বা আজান সারাটা আরবি। নমাজর ময়দান তুললে লিল্লাহি তাআলা যা করিয়া আরবি। আত্তাহিয়াতু আরবি। আল্লাহুম্মা সাল্লি আলা আরবি। সুবহানাল মুলকি আরবি। আল্লাহুম্মা ইন্না নাসআলুকা আরবি। তাব্বাত ইয়াদা আরবি। ইজা জা আরবি। আর আলাম তারা আরবি, কুল হু আল্লাহ আরবি, আলহামদু আরবি, আল্লাহু আকবার আরবি, সামি আল্লাহু লিমান হামিদা আরবি, রব্বানা লাকাল হামদু আরবি, সুবহানা রাব্বিয়াল আ'লা আরবি, সুবহানা রাব্বিয়াল আযীম আরবি, সারা আরবি। যে আমরা সিলটি খাতে দিলাম, আমরা মেইন পুঞ্জি সারা আরবি। কবরো যাইমু, ফিরিস্তা অকল আইবা, একদম টেম কি আর, I am ready your body. I am ready your body. লগে লগে উঠে কইবো, "রব্বি আল্লাহ।" কও না সুবহানাল্লাহ। আর কিচ্ছুই নেই। আরাম করতে আমরা জন্মগত আরবি। আচ্ছা, পুরাপুরি আরবি নাই। খালি আলহামদু বলতে সাত আয়াত। কও না সুবহানাল্লাহ। আলহামদু সাত আয়াত। আরবি জানি? কুল হু আল্লাহ ভালো পাঁচ আয়াত, চার আয়াত। আরবি জানি? কুল আউযু বিরাব্বিন নাস, আরবি জানি না? সুবহানাকা ইন্নী আশহাদু, তাশাহহুদ, আমানতু বিল্লাহি কামা হুয়া, মালাইকাতি, যা জানি আর কি, তা আরবি নাই। আমরা একদম টেম কে আরবি জানি। ও আল্লাহ, তোমরা ডরাইও না, ডরাইও না, তুমি কিতা গুনাহ করবায়? ও সরকুম আলী, ও সলিম আলী, তুমি কিতা গুনাহ করবায়? তুমি গুনাহ করি করি আসমান জমিন ভরাইবায়। আচ্ছা, ইলা কোনো মানুষ আছে নি যে গুনাহ করতে করতে জমিন ভরাইছে? আছে? জীবনে পারতো না, জীবনে পারতো না। গুনাহ করতে করতে আপনে আমি সারা জগতর মানুষ তো জমিন ভরাইতে পারবো না। আল্লাহ বলে, আসমান জমিন যদি গুনাহ করি ভরাই যায়, মনে হয় ভরাই দিত। কইবা, "হুজুর, ইতো আপনার মনগড়া কইরা নি?" না, কোরআনর আয়াত দ্বারা কইরা। قل يا عبادي الذين أسرفوا। আল্লায় মাজি ইস্তেমাল করছে, أسرفوا। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। গুনা করতে করতে أسرفوا, গুনা করতে করতে জমিন ভরাই দিছে, সাতো জমিন, সাতো আসমান, সারা জগৎ ভরাইয়া সীমা লঙ্ঘন, أسرفوا, সীমা অতিক্রম করি গেছে। গুনার একটা সীমা আছে না নি? না, না, হে সীমা অতিক্রম করি গেছে। আস্তা আসমান জমিন ভরাই গেছে। নামাজো লাগিয়াও, الحمد لله رب العالمين। আল্লাহ অত বড় মুখ বানাইয়া আছে। কইবা আপনারা, আপনে আল্লাহর মুখ দেখলা কিনা? আল্লাহর মুখ আছে না? আছে। তান যেলা দেখা লাগবে না, আছে। আল্লাহর সত্তা আছে। ইটা কিলা আছে তাই জানে। আল্লাহ আছে। আজকে কইবা যে কেমন আমরা সারাদিন গুনা করবো। আজকে সন্ধিয়া বাজার গুনা করিয়া, রহমত সকল ভরাইয়া, সারা গুনা করিয়া, জোহরর নামাজর ব্যাপার ডরায়, আজান অই গেছে, আল্লাহ। বাড়ির বড় বাবু। الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين। আল্লাহ বলে, যাও। সারা গুনা করি আমার রব্বিল আলামিন। আর ওটা করি বলি যে সময় সালাম দিলে তো সালাম। তোমার শেষ সালাম দিলে তো। اللهم إني ظلمت نفسي ظلما كثيرا। পড়িবেন। ও আল্লাহ, আমি আমার নফসর উপরে ওলা জুলুম করছি, কোনো সীমা রইছে না। গিয়াও আমি নি কর, ولا يغفر الذنوب إلا أنت। কই না নি, আমরা জানি না নি? কেন অর্থ অইলো, আল্লাহ, আমি যাও গুনা করছি, তুমি ছাড়া তো আর মাফ করনেওয়ালা অন্য কোনো আল্লাহ নাই। ও মাফ করলে করো, আর ধরলে ধরো, তুমি জানো। আল্লাহ বলবা, দেখো না এই তার অবস্থা, হ্যাঁ? আমি ছাড়া বুলে কেউ গুনা মাফ করতো নায়। ঠিক আছে, এখন সুন্দর কইছো, আমি ছাড়া আর কোনো আল্লাহ নাই। যে যখন স্বীকার করলে সকল গুনার বাদে বলছে, আমি ছাড়া আর কেউ নাই, তুই আর যা, ও আমি তোরে মাফ করি দিলে না। ওলা মানে আল্লাহ কেন হইবে? ওলা মায়ার আল্লাহ কেন হইবে? ও আল্লাহ তাআলা কইরা, আল্লাহ তাআলা কইরা, جميعا، لا تقنطوا من رحمة الله, আমার রহমত থাকি নিরাশ অইস না। إن الله يغفر الذنوب جميعا, আমি তোর যাবতীয় গুনারে মাফ করি দিবার লাগি। ও আমার নাম অইলো কি রহমান, রহিম, মালিক ইয়াউমিদ্দিন। আর রহমান علم القرآن خلق الإنسان علمه البيان। ও এর লাগি আমার নাম রে রহমান। ইটা আর কেউর ক্ষমতা নাই, সারা দুনিয়া ভরাইয়া আমার রব্বিল আলামিন কইতে আবার মাফ করিতে আমার কাম। ও যা করে মাফ করি দিলাম। ও এখন আমার নাম অইলো কি? আর রহমান, আমার পরিচয় নেই। আল্লামাল কোরআন, আমি তোরে সহি শুদ্ধ কোরআন শিখাইয়া তোরে আরবি টিচার বানাই দিছি। তুই আরবর পণ্ডিত, বুলে, কিলা? বুলে, তুই নমাজো যেতা পড়স সারা আরবি। তুই সইজদাত যাস আরবি, রুকু করস আরবি, কবরো যাইতে বলিস তো, আল্লাহ, এখন তো মামলা রব্বুকা উঠে উঠে, রব্বি আল্লাহ। দেখে, এক রাকাতো খালি 11 বার রব শব্দ উচ্চারণ করে। ওকে বইব, বইব। যা ডরাইবার কথা নাই। পুরা সাধু দিয়া চলিয়া, আর রাইত উঠতে সময় তারা মোবাইল উঠে দিয়া, ও 2 মিনিট সময়। আলহামদু তিনবার, কুলহু আল্লাহ তিনবার, আস্তাগফিরুল্লাহ তিনবার, আর দুরূদ শরীফ যে যতটুকু জানো, তিনবার করিয়া উঠি দুইবার। বুলে, ফায়দা কিতা? আল্লাহ তো আর মিছা নাই রে বা, আল্লাহ তো আল্লাহ। আল্লাহ বুলে, আমি তোরে ও আমলর দ্বারা, আমি তোরে ইহদিনাস সিরাতাল মুস্তাকিম, সহি রাস্তা এনায়ত করমু। আর ইহদিনাস সিরাতাল মুস্তাকিম উঠিলে, ওপারো আইয়া তুই اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا پیارا لگے گا، بڑا اچھا لگے گا، بڑا بھلا لگے گا۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میرا لے جانا دربار نبیا، تسلیم میرا لے جانا دربار نبیا۔ খুব ইটা সে রাস্তা আরম্ভ করলা কেন? কারো কারণ। আইজ রবিবার নাই। আইজ কি বার? আইজ রবিবার নাই বা? যে মাতো না কেন? প্রত্যেক রবিবারে মোহাম্মদী ময়না। ভাই, আমার কথা খেয়াল করবেন। সপ্তাহ, 7 দিনে সপ্তাহ অয় না। প্রতি রবিবারে আসরর নামাজর বাদে মাগরিবর আগে আমরার বালা আমল ওটা সারা গুম্বুদে খাজরাত যায়। اے طائف کعبہ، اے گنبد خضرا، اے ناظرِ روضہ تسلیم میرا، لے جانا دربارِ نبی آ۔ প্রত্যেক রবিবারে আসরর বাদে আল্লাহর জাতরে অদৃশ্য বান্দারা, যেরা আনা থাকি ইমান আনছি, আল্লাহরে ডরাইয়া নমাজে কায়েম করি, এরার আমল, বালা আমল, বেটা মানুষ, বেটি মানুষ, সারার গুম্বুজে খাজরাত গিয়া জমা হয়। একবার সুবহানাল্লাহ কইতে না? এর লাগি লক্ষ্য রাখবা যে রবিবার তো আইব, বাবারে বালা আমল করার ছিলা যায়। আমার ভাই অকল, গুম্বুজে খাজরাত সারার খেলা, নবীজির বাউ থেকে রিয়াজুল জান্নাত যেন হামাই মিম্বর, অনো এক হাদিস লেখা, কিয়ামতর দিন বিয়ান পর্যন্ত লেখা থাকবো। হাদিস কইতাম, কইতাম, খুশখবরি, সুখবর। নবীজির মিম্বরর একদম ঠিক উপরে রিয়াজুল জান্নার গেটি ও হাদিস লেখা আমরার কারণে। কিয়ামতর দিন বিয়ানে লেখা, বিয়ান পর্যন্ত যতদিন দুনিয়া কায়েম লেখা থাকবে। আর বড় গুম্বুজ ঘিরা যেটা, ওটার তলে একজন মহিলা মানুষ, বেটি মানষে, আল্লাহ রসুলর এশকো হনু গিয়া টান দিছলা, হউ সময় নাজাশি হুকুমতর সময় এন্ট্রি করি সোনালি আখর দিয়া, স্বর্ণরিয়া লেখিয়া থোয়া অইছে, "نفسي فدا لقبر أنت ساكنه يا رسول الله।" আমারে আল্লায় জয়বারু হিনু নেইন, যাই, গেলে চউখ পড়ে, আমি অউ হাদিসকু পড়ি, ইলা কুনু হাজি সাব অকল নাই, ইবা চাইলেও চউখ পড়বো। আর যেরা লেখাপড়া জানইন, এরা হউ আরবি টুকরাও করতা পারবো। আমি আপনারার সামনে কওয়ার মেইন উদ্দেশ্য অইলো কি, পেয়ারা হাজিরিন, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে যেরায় বালা আমল করবা, রবিবারে আসরর নমাজর বাদে আর মাগরিবর আগে হনু জমা অইবো, যারা জমা অইযায়, এন্ট্রি অইযায়, খাম অইগেছে কি? আমরা তো দুনিয়াত আইছি তো ভাই খামর লাগি। এর লাগি আমি এখন থাকি লাগাইয়া 10-15 মিনিট আগে কইতাম, জান্নাত জেসে নিয়ামত, আল্লাহর বেহেশত যদি খরিদ করতে চাইন, ওকে করতে চাইন, এক ব্যবস্থা, এক রাস্তা, ইহদিনাস সিরাতাল মুস্তাকিম, ইহদিনাস সিরাতাল মুস্তাকিম। الله يصطفي من الملائكة رسلا ومن الناس। আল্লায় সিলেকশনর পার্লামেন্টো সিলেক্টেড করিয়া, নো ইলেকশন, ইলেকশনো ইলেক্টেডও ভুল অয়। সিলেকশনর পার্লামেন্টো আল্লায় দিয়া আমরা লাগিয়া ইমান দিছইন, ইসলাম দিছইন, নবীর উম্মত বানাইছইন, ইনসান বানাইয়া, আশরাফুল মখলুকাত বানাইয়া কইরা, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। তুমরারে খালি ইনসান বানাইছি না, ইনসান থাকি আমি চুনি লইছি, কাটি লইছি, খায়রা উম্মত। আমি বেহতরিন উম্মত বানাইছি। তুমরা বালা অইয়া চলো, আমি আল্লায় জীবনে, মরণে, কবরে, হাশরে তুমরার লাগি আমি বালা ব্যবহার করমু। অর্থাৎ বেহেশতর মতো আপনার চিরস্থায়ী জিন্দেগি, অনন্তকাল জিন্দেগি আমি নিয়ামত তুমরারে দান করমু। খালি তুমরা একটা আমল করি দিলে। আমি আপনারার সামনে হুড়ুহুড়ু স্লোগান একটু দিমু, আপনারা স্লোগান দিলে কিছু আলসি আছে, বুঝাইয়ার আলসি যাইবো, বালা লাগবো। আর ফিরিস্তা অকলে তান তানর হনু নাম এন্ট্রি করবা। আমি কইমু জিকিলো রে জিকিলো, আপনারা কইও নমাজি মানুষ জিকিলো, কোনো মহব্বতর ভাষায়, পিয়ারা ভাষায় কইবা। জিকিলো রে জিকিলো। বড় করি, বড় করি। জিকিলো রে জিকিলো। ও ভোট আইবো, দেখবা, ইনকিলাব জিন্দাবাদ, খাইয়া না খাইয়া জান দিয়া, জিন্দা দিলেই আর একদম নাই। আল্লাহর কারণে অগুতা বড় করি দেও, কিয়ামতর দিন কাম আইবো। জিকিলো রে জিকিলো। জিকিলো রে জিকিলো। ওবা, হুজুর, ইগু তো আপনে আমার মজা লাগাইবার লাগি দিছেন, জি না? আমি আল্লাহর ভাষা অখান রে, আমার ভাষায় কইলাম ইয়া। 18 পারা, 18 সিপারা, সূরা আল মুমিনো, আল্লায় তান ভাষাত কইছইন, গীতার কথা হুনুক্কা কইয়া। بسم الله الرحمن الرحيم. قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. قد أفلح المؤمنون. অগুলো মানুষ উইনার অইগেছইন, জিতি গেছইন, যেরা আল্লাহরে ডরাইয়া নমাজ পড়ইন। কউক্কা না একবার সুবহানাল্লাহ। কত বড় কথা, কত বড় কথা। এখন দুনিয়ায় অ্যাকাউন্ট টেকায় ভরা, গাড়ি বাড়িয়ে ভরা, এবং মরছি না। আল্লাহ বলে, قد أفلح। জিতি গেলে জিতি, জিতি গেছে। You can win। তুমিও জিতবে। কিলা? الذين هم في صلاتهم خاشعون। নমাজর টাইম অওয়ার বাদে আল্লাহরে ডরাইয়া যেহেতু, فمن كان يرجو لقاء ربه, আল্লাহর লগে মুলাকাত করা লাগবো, ইয়াকিন আছে, فليعمل ইয়ামাল আমালান সালিহা।" এই নমাজর মতো আমল অইলো সব থাকি বেশি বড় আমল এবং আমলে সালেহ। বাদ বাকি সারারে ইজি করাইবো নমাজর আমল। আয় আল্লাহ তাআলা, আমরারে সহি আমল করার, সহি নমাজ পড়ার, নবীজির ঘরে ঘরে নমাজ পড়ার তৌফিক এনায়েত করো, কউক্কা আল্লাহুম্মা আমিন। নমাজ খালি পড়লে অইতো নায়। فويل للمصلين الذين هم عن صلاتهم ساهون। অউ আয়াতর তফসিরর মধ্যে লেখা, তোমার কিতা চ্যানেল দেবা? তুমি চ্যানেলর লাগি আইছো নি? অইবো, আমি দোয়া করমু, আল্লায় বাড়াইবো, ইটা কইলে না। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আইজ রাইত থাকি আপনারা অউ যে 2 মিনিটর আমল যেগু, আইজকে রাইত থাকি পরীক্ষা করবার লাগি, টেস্ট করবার লাগি আপনারা অগুতা আরম্ভ করিয়া দেখউক্কা। আচ্ছা, সাধারণ থাকি আওয়াজ আইছে যে নবীজির মাথা মুবারকর সামনে হাদিস যেগু অগু পড়িতাম এবং অগুর ব্যাখ্যা করতাম। এর আগে আপনারার খেদমতো পুরা পরীক্ষা করতাম, আর আমি পুরা গরম পানি হেরাটি খাইলে জড়িত অইযিবো। আল্লাহ, আল্লার রসুলর লগে মহব্বত আছে না? আছে। আমরার তো মহব্বত আছে, কিন্তু খাতে আজানর যেরা জবাব বেটায় কইছিল, আজানর জবাব মুখ দিয়াও দেওয়ার ফাও দি দেও। কইবা একবার ফাও দি জবাব দিলা, কি অয়? মুখ দি আজানর আলফাজ কইতাম, আর ফাও দি নমাজো আটিয়া যাইতাম, কি কও, তাইলে জবাব অইছে। আমরা এমনে মায়া মায়া কইলে অইতো নায়। প্র্যাকটিক্যাল আমল দেখা যাইবো, দেখি আল্লার নবীজির মহব্বতে পাথরো ইটা খাইয়া বহুত রক্ত বার অইছে। আল্লার নবীর মহব্বতে 1000টা টেকা কেউ দেও চাই। পারছে। ও পরীক্ষা করি, এটি খানিও খাইনি। দেখি, 1000 করি 10 জন যুবক অকলে, যুবক অকলে তো আর আনাইতেও পারে। আমি আমার হুজুর লাগবো। একটু ভালা লাগে না। যে হুজুরে বুদ্ধি কি না? জি না। দিন আর না যা। 1000টা টেকা দেও, আল্লার নবীর মহব্বতে, মাশাআল্লাহ। কিন্তু আমার পুরা নাম, কিতা নাম? আমার নাম কিতা? শমশের আলী সাহেব, নারে তকবীর। আয় আল্লাহ, যারা শমশের আলী সাহেব নবীজির মহব্বত দেখাইছইন, আয় আল্লাহ, মাল ও দৌলত ও হায়াতো তুমি খায়রে বরকত দেও। ওলা ভাই, বেশ না, এক চাইর পাঁচজন মানষে থুড়া মহব্বত দেখাইতো, ইনশাআল্লাহ, এর বিরিয়ানি অই দিব, বাদে ওয়াজ দিয়ে দেখা পাইব। 2 নম্বরে কে 1000 টেকা দিবা, 2 নম্বরে, মাশাআল্লাহ। টঙ্গিয়ার পুরান মানুষ আমার এখানে আইনি। ইয়া আল্লাহ, শুনা দিছো। ও মুতিমিয়া সাহেব বাড়িতে গিয়া সাগর আইছে, আমার মনো আছে। স্বর্ণ দিয়েছে বেটিতে কেন থাকে? মাশাআল্লাহ, জনাব আব্দুল জলিল সাহেব 3500 টেকা। নারে তকবীর। জনাব আব্দুল জলিল সাহেব। আমার আগর যে হুজুর, হুজুরে চান্দা করার রাস্তা আমি বলছি, আমি করব। গতিকে ইনশাআল্লাহ আপনারা যারা যারা দিত, জনাব আব্দুল কালাম সাহেব 1000 টেকা। নারে তকবীর। আব্দুল কালাম সাহেব। মসজিদর জরুরত কিতা রইছে? বাজারখানা বাউন্ডারি, বাউন্ডারি তো 2 লাখ দিব, 3 লাখ দিব। দেখো, 3 লাখ দিন তো অইতো না নি পুরা। 10,000 করি বলে, যে কমেন করবেন, যারা আল্লাহ দিছে। আপনি, আপনাদের কি আর বই যাবো? আমার ফ্যামিলি মেম্বার কইতে গেলে, সঙ্গিয়া আমার বউ থাকি টাকা। কিতা নাম স্যার? হ্যাঁ? কত ভাই? এটা ভাই বা। 10,000 কান্তা কি আরম্ভ? নারে তকবীর! 10,000 টাকা। এটা হইব। বাবা, এই দিকা। এটা হইব না নি? 2 নম্বরে এখানে দিবাই। কবরস্থান কেন হয়ে দিত? মাত্র 30 জন মানুষ হইল। বুঝছো নি? 30 জন মানুষ হইলে 10,000 করে দিল। যাও, 2 নম্বরে এখানে দিকে 10,000 করে দিল। আমি আবার বিদেশি না ঢোকা, বিদেশি। আবার বিদেশি যারা, এরা 10,000 করে দেও বা। ওকে, ঠিক আছে না? নারে তকবীর! এই কবরস্থানর কারণে বদরুদ্দিন সাহেব আর বিলালউদ্দিন সাহেব দুইওটা দিন একা। পয়লা ব, আর কোরআন শরীফ শুরু অইছে বিসমিল্লাহ দিয়া। ও আমার বিলাল ভাই 10,000, বদর ভাই 10,000, অইলো 20,000। আচ্ছা, বাকি 3 নম্বর রেখে দিবা, ইনশাআল্লাহ, বুঝাও ভাই। যাও, আপনারা পুরা পকেটে দিয়া দিলে পার, মসজিদও মানুষ পাশে দিবা। এখন তো আমি একটা একটু করি ডাওরর পানি পড়ি, ভরিগেল বহল সাগর। কাতরা কাতরা দরিয়া যাওয়ার। ইনশাআল্লাহ রহমান, এক দুইজন মানুষে তোমরা দিও। কিন্তু সামনে যারা উঠি উঠি, 100, 200 করিয়া দেও, বা কোনো অসুবিধা নাই। কেউ গরম করা বলে আল্লাহ, হাজার হাজার টাকা করে আমরা 50 করতাম কিনা। এক দুইজন মানুষে তোমরা দিও পারা। তোমরা দিলা ভাই। দুইজন মানুষে তোমরা কপিলে আটো। আর ওই বিলাল ভাই ওই বলি, সব কিছু মাশাআল্লাহ। আরে, বিলাল ভাই এক 20,000 দিতে পারে। এর লোক দিলে গেছে, পাঁচ বেলা পাঁচ। নারে তকবীর। মাশাআল্লাহ, মাশাআল্লাহ। আমার ভাই যে তুই দিতে পারা। বিলাল ভাই কত দিতে? বাদে দিবা। আমার এটা দেখো নি। নারে তকবীর। বিলাল ভাই, এই 5,000 নগদ দিলে কই? ভাই, 3 নম্বর 5,000 বাদে দিবা। 3 নম্বরে রেখে দিতে আল্লাহ তাআলা এসেছে। বিদেশ যারা, এরা তো লাইভ দেখে। এরা ভাইগো একটু লড়ো না। হুশ করো বেরো তো সোনার সারিয়া, একা লইয়া যাইয়া গিয়া তরণী বালাইয়া। আসিও না গুণমণি হই যাইবে বান্ধ, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরবান হুয়া। অ্যান্টিবায়োটিক দিন না কেনে? আমার কবির ভাই 200 টাকা, তোমরা আগে জানি দেও। ও ভাই, তোমরা আসো না। তোমরা আসো না, এরা দুইজন মানুষ উঠিয়ে তোমরা আসো না, মানুষে দিবা তো। তো তুমি যাও, বাবা, যাও, যাও, যাও। না, আর তো দিব উঠো। উঠো রে বাবা, উঠো। উঠো রে। ওই চা দিয়ে আনিয়ে দিলে ওরা তো, তোমরা দেখো, আমরা শরীর পোকা। যাই যত বড় শরীর পোকা, দেখো, ইনশাআল্লাহ। দেখো, সকলে দেখো। মাশাআল্লাহ, দেখো। এর বাদে ইনশাআল্লাহ রহমান দান হইব। এর লগে তে একজন মানুষ, বিধি লগে তে টান। হুকুম লগে মারো রিজিক, দুবাই মুসলমান। আর একজন মানুষ তো না বা। উঠিয়া তোমরা আনো। এরে, আমরা দিয়া যে সওয়াব পাইতা, উঠিয়া মানুষর ওখানে আনলে আরো সওয়াব পাইতো। 3 নম্বরে 10,000 টাকা খাই দিতা, নাম কোন না, বল ভাই। নাম কোন না, এ আছে, আমি তো নাম জানি না। আশা পাই কেন? আমার আশা পাই কেন? নারে তকবীর। আশা পাই কেন? বললাম, আশা পাই দিছি। ও আশা পাই, আশা তুলে রে বা। কে আশা পাই? আল্লাহ, আমার আশা পাই কে? আচ্ছা রে। জনাব বাসিরুদ্দিন সাহেব 500 টাকা, নারে তকবীর। আয় আল্লাহ, আশা পাই কে রে বা? আল্লাহ এটা দিতে সারা মাঝে যাই আপনার পাই। ও এই, এই আশা পাই। আপনি তার গানে দাঁড়িয়ে আছেন, কত দিবা? 5,000 দিবা। ও যে নানি যে মিলাবে, এই যে নানি ভাই। তার নাম কিতা? ও বিলাল ভাই। হারিস ভাই। হারিস ভাই। নারে তকবীর। আল্লাহ, জনাব হারিসউদ্দিন সাহেব। আল্লাহ, আপনার বন্দারে সারা মান চলবে। বড় হন। আল্লাহ তারে বড় হন। সারা দল, সারা মসজিদর মাঝে বসে আমার হারিস ভাই অবস্থা ভালা। হারিস ভাই, সারা মাঝে আপনার ভাই পাইছেন, আল্লাহ আপনার ভাই দেখবেন, ইনশাআল্লাহ, দোয়া করেন। 10,000। 5 মিনিট। এ 5,000 একটা। 5,000 লেখো। নারে তকবীর। আমার বদর ভাই, বিলাল ভাই, খান্দাত আমার হারিস ভাই, আশি আশি, 5,000 টাকা। আল্লাহ তান জমিয়ে মুর্দেগানরে তুমি মায়া করিও, জন্নত ওলা আশায় যাইয়া নিও। আয় আল্লাহ, আমার বিলাল ভাই জমিয়ে মুর্দেগানরে, বদর ভাই জমিয়ে মুর্দেগানরে, আমার হারিস ভাই জমিয়ে মুর্দেগানরে, খাস করি মা বাপ, দাদা দাদি, নানা নানির খানদানো, হৌলরের খানদানো, যত মানুষ মারা গেছে, যারা সব দি ভালা ভালা করি দাও। কও আল্লাহুম্মা আমিন। আমিন। আল্লাহ তুমি আমিন। মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। আমার ভাই ওখানে মাত ঢোকা। পয়সা না দিলে তো শুরু করে দিতে হবে। আপনারা পয়সা করলে যাইবা না। এখন চান্দা আরম্ভ হয়ে গেছে। কোনো যে মানুষ আসলে দেখলাম না, খালি 10 টাকাও দিছো কিনা, 100, 200 করে দিছো। দিছো নি 100 করে? 100 করি দিলে তো মসজিদো 200 জন মানুষ আছে। না, 100 করি হকলে দিছে না। হ্যাঁ? এরকম 200 জন মানুষ অইবো না? 200 জনে 100 করি দিলে কত হয়? 100 করি 200 জনে দিলে কত হয়? 20,000 হয়। আচ্ছা, 20,000 বলা। তুমি 750 করি দিছো না। আমি দেখছি 10 থেকে বেশি হয়েছে। আচ্ছা, 3 নম্বর, আমার হারিস ভাই 5,000 দিছেন। আচ্ছা, 5,000 দিতে এখন কমাই দিলাম। 4 নম্বর 5,000 টাকা কে দিবে ভাই? 4 নম্বর, 4 নম্বর, মাশাআল্লাহ। এই তো পুরানা মানুষ, এই তো বেশ দিতা। এই তো জিল্লুর রহমান হইল না। আমরা বলেন, ও, আচ্ছা, আচ্ছা, আপনি 10, বলেন 5, 15। নারে তকবীর। হায় আল্লাহ, ও কত হইল? 30 গেছে, না? হাদিস ভাই 5 হইয়া 30। হ্যাঁ? ও, দিল ভাই, কত টাইম ঘুরিয়ে ঘুরিয়ে যায়, আল্লাহ, এই তো আমি বড় টেনশন। দিল ভাই, ভালো, তোমার ঘুরে নিয়ে যায়, এটা আইসি নি? বেমার নিয়ে ঘুরে চা, আইসি নি, দিল ভাই? মসজিদে আইসি নি, ইয়ো খালো। ইয়ো, কুতুব ভাই খালো, কুতুব ভাই। ইনো নাই নি কুতুব ভাই? কুতুব ভাই তো অবস্থা খারাপ নাই। 5,000 দিতে হবে। খান ভাই দে, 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 বা। ও কুতুব ভাই, ভাই, আর না, কে কথা দিয়ে না, বাদ আছে। দুজন ভাই খালো। জনাব করিমউদ্দিন সাহেব, করিমউদ্দিন চৌধুরী সাহেব, নারে তকবীর। করিমউদ্দিন চৌধুরী সাহেব। শরীফ ভাই, আপনার ইজ্জত রাখবো, আমরা তকবীর দিলে কি হতো মানছে? আল্লাহ 10 জনে জানে বালা হয়, আল্লাহ জানে বালা হয়। দিলর ভাই ছিলেন লাগাও না, আইসি দিতে। চান্দা লাগি না, তার কুড়িয়ে বুঝে লইয়া গেছে, আইলামি নানি। তা উঠি যেতে বলে। তাই না, আইলা, তাই দেখিয়ে দেখা যায় না, কারণ কিতা? ইয়ো, আবার কুতুব ভাই আও সামনে। আর কিতা নাম বলছে? শরীফ ভাই দিবানি? তকবীর দিলেই দাও। কি? শরীফ ভাই দে। সামনে আও না, আসো। আচ্ছা, কুতুব ভাই তো বাবা, আচ্ছা, কুতুব ভাই তো না, বাবা, আচ্ছা, না। কুতুব ভাই। জিকির করো, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ভাই অকল, সারারে কইয়া, কিয়া করি মনে করা, আমি লোকের ওয়াজো যাই না, রাখিও না। কয়েক বছর, 10-12 বছর, 13 বছর, 14 বছর অইয়া টঙ্গিয়ার ওয়াজ অউ কারণে রাখছি। প্রায় ফ্যামিলির মানুষ জলালাবাদর লগে সম্পর্ক, রহমতনগর আনসারর লগে সম্পর্ক। আমি ওয়াজ রাখছি মাত কথার ভিতরে। 8টার সময় ওয়াজো দিবা, আপনারা লাইট দিছইন, আমি এই আধা ঘন্টা ওয়েট করছি, আইয়া উঠছি। আমি 1 ঘন্টার উপরে, 40 মিনিটর উপরে আস্তা বাংলাদেশ ওয়াজ করি না, হাতাও করি না। আপনারারে 1 ঘন্টা 3 মিনিট আমি দিছি। এখন আমি মখতসর দোয়া করমু। আমি বেমারি মানুষ, প্রচন্ড সুগারওয়ালা মানুষ, আমার হার্ট ও কিডনির সমস্যা, যত সমস্যা। আলহামদুলিল্লাহ, এর ভিতরে যা রোজা করছি, আপনারা 8টা দিলে অবশ্য আমি আমার করলাম, মানে এর বাদেও এখন যদি আমি আধা ঘন্টা করিয়া বাদ দিতাম, তেবও হারিয়া, কিন্তু টঙ্গিয়া হইছি না নি? ও আচ্ছা, গোটা সমষ্টির ভিতরে টঙ্গিয়ার ওয়াজটা রাখছি আমি। ও কারণে রাখছি, টঙ্গিয়াত আমরা রক্তর লগে একটা সম্পর্ক সারার লগে আছে। ইনশাআল্লাহ আমি 1 ঘন্টা 3 মিনিট দোয়া করতে করতে আরো 5-6 মিনিট যাইব গিয়া। গতিকে আমার উপরে বেজার হইবা না, আমি বেমারি মানুষ, আমি কোনো মানুষ 40 মিনিট সর্বোচ্চ 48 মিনিটের উপরে আমি দেই না।